นุโมทนา ชื่นชม แสดงความยินดีกับญาติโยมผู้เป็นเจ้าของบ้าน เจ้าภาพ เจ้าศรัทธา ถือว่ามื้อนี้เป็นโอกาสอันดีที่เจ้าของบ้าน ญาติโยมสาธุชนทั้งหลายได้ร่วมกันทำบุญขึ้นบ้านใหม่ในมื้อนี้ อาตมาก็มีความปีติยินดีนำในการที่ได้มาร่วม ได้มาทำบุญในมื้อนี้ ได้เห็นเฮือนเพิ่นสร้าง เฮ็ดงาม เฮือนเฮ็ดงามขนาด แล้วก็รู้สึกว่ามีความเป็นระเบียบเรียบร้อย เฮ็ดด้วยความอุตสาหะเพียรพยายามในการประกอบสัมมาอาชีพ จนได้มีเฮือนหลังใหญ่ แล้วก็งามแบบนี้นะ อาตมาก็บ่มีธรรมะอิหยังดอก แต่ก็เข้ามาแล้วก็มีความรู้สึกว่าปีติยินดีนำกับเจ้าของบ้าน มีความดีใจนำกับผู้เป็นเจ้าของ ผู้เป็นลูกหลานญาติพี่น้อง แล้วก็ผู้ที่มีส่วนในกองในการที่จะทำมาหากิน ประกอบอาชีพ เก็บเงิน มีทรัพย์มีสิน จนกระทั่งได้สร้างบ้านขึ้นมาหลังหนึ่ง ก็ถือว่าคือผู้บ่ธรรมดานะ บ่ธรรมดา เพราะว่าชีวิตของฆราวาสญาติโยมของเรา สิ่งสำคัญที่สุดก็คือการที่มีบ้านอยู่อาศัย การที่มีจตุปัจจัย มีทรัพย์ที่จะมาดูแลเลี้ยงชีวิตเจ้าของ เลี้ยงครอบครัว แม้แต่ลูกหลานผู้เกิดใหม่ในรุ่นขึ้นมา เราก็ต้องมีบ้านให้ลูกให้หลานได้อยู่อาศัย แล้วก็มีทรัพย์มีสินที่จะอำนวยความสะดวกในชีวิตประจำวัน พร้อมทั้งจตุปัจจัยที่จะต้องส่งเสียในการร่ำเรียนหนังสือ เป็นอนาคตของลูกของหลานต่อไป แม้กระทั่งบ้านหลังนี้ก็จะเป็นที่พักพาอาศัยของญาติพี่น้อง ของญาติโยมในบ้านในเมือง แล้วก็เป็นที่พัก เป็นที่อยู่อาศัยเวลาป่วยไข้ เวลาเจ็บเป็นอุ่นบ่สบาย บ่ว่าจะเป็นโอกาสใดๆ ก็ดี บ้านก็จะมีความสำคัญที่สุดเลย แม้แต่ในทางวัดวาศาสนาของเรา เพิ่นว่าการให้ข้าวให้น้ำเนี่ย ก็ชื่อว่าให้กำลัง การให้เสื้อผ้าเครื่องนุ่งก็ดีครับ การให้สิ่งต่างๆ ก็ดี แต่ว่าการสร้างเสนาสนะที่พักพาอาศัย ถือว่ามีอานิสงส์หลาย มีบุญใหญ่ เพราะว่ามันถือว่าให้ทุกอย่างเลย ให้ทั้งความสุข ให้ทั้งจตุปัจจัยหลายอย่าง ให้ทุกสิ่งทุกอย่างในชีวิตเลย เป็นที่พัก ที่นอน ที่อยู่อาศัย เป็นสถานที่ทำบุญต่างๆ ก็ได้หมด อาตมาเข้ามาก็บ่ได้น้อมนำธรรมะปานใด แต่ก็เว้าด้วยความรู้สึกของเจ้าของ ก็มีความปีติยินดี การที่ โอ้ ได้เงิน ก็ต้องมีความเพียรพยายามอุตสาหะในการประกอบสัมมาอาชีพ ที่จะได้เงินมา แล้วก็มาสร้างเงิน แต่ละบาท แต่ละบาทจาก ถ้าเป็นกรีดยางเนี่ย โลละ 20 กว่าบาท ต้องใช้เวลาหลายครั้งในการกรีด ต้องมีต้นยางหลายต้น สะสมกันเป็นหลายกิโล หลายกิโล ได้ขายแต่ละเทื่อเป็นเงินหลายบาท ต้องเก็บ ต้องออม ต้องจัดการกับทรัพย์ ทรัพย์ส่วนนี้สิเก็บไว้เฮ็ดหยัง ทรัพย์ส่วนนี้สิซื้ออิหยัง ทรัพย์ส่วนนี้จะใช้จ่ายในส่วนใด ก็ต้องใช้ปัญญา ต้องใช้ความเพียรพยายาม ต้องใช้ทุกอย่างครับ ลงทุนลงแรง เห็นคุณค่า ต้องเห็นคุณค่าของทรัพย์ ถึงจะเก็บรักษาได้ ต้องเห็นคุณค่าของทรัพย์ ถึงจะทำให้เกิดประโยชน์ได้ ต้องรู้คุณ อาตมาคิดว่าต้องรู้คุณ รู้ทั้งคุณของบรรพบุรุษที่เพิ่นได้สละแรงจับจองที่ดิน ให้ลูกหลานได้มีที่ดิน แต่กี้อาจจะบ่มีความสุข บ่มีความสบาย อาจจะเป็นป่าเป็นดง เพิ่นก็มาจับมาจองที่ดินมาถางไว้ ลูกหลานก็ได้มรดกตกทอดมา ก็ทำมาหากินได้ ตรงนี้ก็มองถึงคุณของผู้ที่เพิ่นเฮ็ดไว้ก่อน คุณของสถานที่ แม้แต่ว่าเพิ่นสิล้มหายตายจากไป ก็หลีกเลี่ยงบ่ได้ที่สิคิดฮอด คิดฮอดผู้มีคุณต่างๆ ที่ทำไว้นะ ถ้าเราคิดย้อนกลับไป แม้แต่ข้าวน้ำซ้ำปลา แม้แต่ทรัพย์ต่างๆ ที่สิได้มา ก็ด้วยความทุกข์ยาก ด้วยความลำบาก ก่อนจะมาถึงความปลื้มปีติยินดี แม้แต่ลูกหลานได้มาเห็น ได้มาอนุโมทนาดีใจ ได้ร่ำได้เรียนจนมีอนาคตที่ดีที่งาม ก็มีพื้นฐานมาจากพ่ออุ๊ยแม่อุ๊ย บรรพบุรุษ ครอบครัวญาติพี่น้อง ที่มีความฮักแพง ช่วยเหลือเกื้อกูลกันมา ร่วมทุกข์ร่วมยากกันมา กว่าสิได้ อาตมาก็มองเห็นว่าต้องรู้คุณค่า ต้องรู้คุณค่า บัดนี้เมื่อเรามองถึงคุณค่าของสิ่งต่างๆ ในโลกมนุษย์อันนี้ที่มาเอื้อเฟื้อเกื้อกูลในชีวิตของเรา ของครอบครัวญาติพี่น้อง เรารู้คุณค่า เราก็ต้องรู้จักว่า เราต้องมีการรักษา ว่ารักษา หากมีทรัพย์ก็ต้องรู้จักรักษาทรัพย์ หากมีเฮือนมีซานก็ต้องรู้จักที่จะรักษา หากมีญาติมิตร ญาติมิตรสหายลูกหลาน หรือว่าคู่ชีวิต ก็ต้องรู้จักเห็นคุณค่า รู้จักรักษา บ่ซั้นก็บ่เป็นมงคล บ่ซั้นก็สิ ถึงแม้ว่าสิมีทุกอย่างได้ แต่ว่าเราบ่เห็นคุณค่า ก็จะบ่มีความรู้สึกที่จะปกปักรักษา ใช้ทรัพย์ด้วยความประมาทนะ ใช้ทรัพย์ด้วยความประมาท ใช้ชีวิตด้วยความประมาท หากมีความสุขแล้วก็มีความประมาท อาจจะใช้ทรัพย์ไปในทางที่มีอบายมุข ถ้ามีอบายมุขเข้ามาก็บ่เป็นมงคล เพราะว่าอบายมุขเพิ่นว่าเป็นทางแห่งความเสื่อม มีอิหยังก็สิเสื่อมครับ มีอิหยังก็สิเบิดไป มีเงินก็สิบ่สุขสบาย มีทรัพย์ก็สิเบิดไป มีครอบมีครัวลูกหลานก็สิบ่สามัคคีฮักแพงกัน มีสามีภรรยาหากบ่เห็นคุณค่าซึ่งกันและกัน บ่เห็นความทุกข์ความยากลำบาก มองถึงตรงนี้ก็สิรักษากันไว้บ่ได้ ก็สิไปหาผู้ใหม่เรื่อยๆ จั่งซี้นะ สิบ่เป็นมงคล เพราะว่าการที่เฮาเกิดมาเนี่ย ทุกสิ่งทุกอย่างเฮาพยายามหามา ก็ต้องให้มันมีมงคล เพิ่นว่า แม้แต่เทวบุตรเทวดา เพิ่นก็คุยกันว่า เฮ็ดจั่งใดจั่งสิเป็นมงคล มีอิหยังจั่งสิให้ชีวิตเป็นมงคล เพิ่นก็ถามกัน ผู้นั้นก็ว่าเป็นจั่งซี้ ผู้นี้ก็ว่าต้องเป็นจั่งซั้น มีข้าวกินจั่งสิเป็นมงคล มีเฮือนอยู่จั่งสิเป็นมงคล ครับ พระพุทธเจ้าเพิ่นก็บอกไว้ในมงคลสูตร 38 ประการ ที่ครูบาอาจารย์เพิ่นพากันสวด อเสวนาจะพาลานัง นะ บ่คบคนที่เป็นคนพาล แนะนำไปในทางที่ผิด ปัณฑิตานัญจะเสวนา คบบัณฑิต คบคนดี เพิ่นว่า ค คนดีก็จะแนะนำในทางที่ดี แนะนำในทางที่ถูก อเสวนาจะ บาลานัง ปัณฑิตานัญจะ เสวนา ปูชาจะ ปูชนียานัง เอตัมมังคลมุตตมัง มีการบูชาในสิ่งที่ควรบูชา เห็นคุณค่านะครับ เห็นคุณค่า มีความกตัญญูรู้คุณ ให้เห็นคุณค่า แม้แต่สิ่งเล็กสิ่งน้อย เห็นคุณค่าของเงิน มองถึงความทุกข์ความยากความลำบาก แล้วก็เงิน ถึงแม้มันจะน้อย มันก็จะมีประโยชน์หลายตรงนี้ เฮามองตรงนี้ จะบ่มีการเสื่อมเด้อเนาะ จะบ่มีการเสื่อม มันจะมีความเจริญรุ่งเรืองไปเรื่อยๆ เพราะว่าแม้แต่เทวบุตรเทวดา เพิ่นก็คอยเบิ่ง คอยแยง คอยปกปักรักษา เพิ่นก็สิฮู้ว่าผู้ใดประพฤติปฏิบัติโตเป็นคนดี เพิ่นก็ดีใจ คือพระเฮาเห็นโยมนี่แหละ เฮาก็ดีใจนำ เฮาก็ โอ้ อยากซ่อย เฮาดีใจนำ บัดนี้เทวบุตรเทวดาอาจจะเป็นปู่ย่าตายายที่เพิ่นตายไปแล้ว เพิ่นเป็นเทวบุตรเทวดาคอยเบิ่งแยงลูกหลาน เห็นลูกหลานเก่ง มันเพียรพยายาม เพิ่น โอ้ หาเช้าหาแลง ทำมาหากินสุจริต เพิ่นก็จะมองถึงตรงนี้ เพิ่นเห็นว่าดี เพิ่นก็คอยสนับสนุนเกื้อกูลบ่ให้ตกต่ำเด้อ นี่นะ ก็เลยว่าสิ่งใดที่เป็นมงคล ก็ควรทำสิ่งนั้น สิ่งใดที่บ่เป็นมงคล ก็จะนำพาซึ่งความเสื่อม ความทุกข์ ความยาก ความลำบาก ความยุ่งยากมา ความเป็นมงคลในส่วนแรกที่เราจะทำได้ง่ายก็คือการให้ทานนี่แหละ การช่วยเหลือ การเอื้อเฟื้อเกื้อกูล มีใจเมตตากรุณา ก็ให้ทานได้ ช่วยเหลือกันได้ มงคลอีกอย่างหนึ่งก็การงดเว้นแนวบ่ดี การรักษาศีลนี่แหละ รักษาศีลห้า ที่พระเพิ่นบอกว่า สีเลนะ โภคสัมปทา เฮามีศีล ศีลของฆราวาสส่วนหนึ่งก็คือประกอบอาชีพที่สุจริต เฮามีความสุจริต เฮาหามาด้วยความสุจริตบริสุทธิ์ใจ เงินได้มาเท่าใด มันก็เป็นเงินเย็น เพิ่นว่า มันก็เป็นเงินเย็น มันก็สิเอิ้นหมู่มา พอมีความสุจริตยุติธรรม เทวบุตรเทวดาก็ซ่อย แม้แต่ไผก็เห็นดีเห็นงาม ด้วยอานิสงส์ตรงนี้สิบ่มีไผที่สิมาคิดอยากได้อยากเอา อยากทำลายนะ แต่ถ้าเฮาคิดแต่สิลัก สิขโมย ที่สิคดสิโกง ก็ต้องมีคนที่สิโกงเฮา มีคนที่จะเอาจากเฮา มีคนที่จะทำลายเฮา แม้แต่ศีลข้อ 3 นะสิ ตอนแรกฮักกันดี เนาะ แม่ออกมา อันนี้เว้ารวมๆ ทั่วๆ ไปนะ ให้เป็นธรรมะ เป็นข้อคิด ฮักกันดี ขอให้ฮักกันเรื่อยๆ ต่อไปครับ แต่ถ้าเฮาผิดตรงนี้ครับ เฮาผิดตรงนี้ มันก็สิไปเรื่อยๆ ไป ไปเรื่อยๆ เลยครับ ไปเรื่อยๆ เลย เวรกรรมก็สินำ ชีวิตก็บ่มีความสุข ถึงแม้มีเงิน ก็บ่สุขใจ บ่สุขใจ เพราะลูกหลานก็สิบ่ฟังความแล้วบัดนี้ ลูกหลานก็สินำแนวบ่ฟังความ เว้าจั่งใดก็บ่ดี อยากให้มันดีมันก็บ่ดี อยากให้มันเจริญมันก็บ่เจริญ มีแต่ความทุกข์ความยากเกี่ยวเข้ามาหาเฮาคือเก่านะ หลวงท่านว่า สีเลนะสุคติงยันติ ศีลทำให้มีความสุข เป็นความสุขที่ยั่งยืน บางทีเฮาว่าอยากคัก อยากดี อยากม่วน แต่ตัวนั้นนี่มันเป็นทางลัด ลัดลงข้างทางพู้นละ ลัดลงข้างทาง ลัดลงอบายมุขนั่นล่ะ ไป มันก็สิไปหาแนวบ่ดีนำกันไปนะ มันก็เลยเว้ากันฟัง แล้วก็เพราะว่าได้เข้ามาเนี่ย เห็นเฮือนใหญ่ เฮือนงาม ใช้เงินหลาย แต่สิ่งสำคัญก็คือการที่เราจะรักษาไว้ครับ รักษาไว้ด้วยความภาคภูมิใจ รักษาไว้ให้เรา รักษาไว้ให้ลูกให้หลาน แล้วก็ให้ลูกให้หลานได้รู้จักคุณค่า ให้รู้จักความเพียรความพยายาม ลูกหลานก็สิมีอนาคตต่อไป พระเจ้าก็จำเป็นต้องสร้างต้องสาต่อไป อันนี้ก็เลยบอกกล่าวบอกตนญาติโยมนะ เป็นข้อคิดเด้อ สำหรับวันนี้ก็ด้วยอานุภาพแห่งคุณพระศรีรัตนตรัย อาตมาภาพขออาราธนาบารมีคุณพระศรีรัตนตรัย และบุญกุศลคุณงามความดีที่เจ้าของบ้านออกตนญาติโยมสู่ผู้สู่คนได้พากเพียรพยายามกระทำบำเพ็ญมาดีแล้ว ทั้งหมดทั้งมวลพร้อมด้วยเทวานุภาพ ดวงจิตดวงวิญญาณปู่ย่าตายาย เทวาอารักษ์พระภูมิเจ้าที่พระแม่ธรณีก็ดี จงมาเป็นตบะเดชะปกปักรักษาบ้านหลังนี้ รวมถึงเจ้าของบ้านทุกคน ญาติพี่น้องลูกหลานทุกคน จงมีแต่ความสุขความเจริญ อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัย เจริญในชีวิตหน้าที่การงาน เจริญด้วยจตุรพิธพรชัยทั้งสี่ประการ มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ปรารถนาสิ่งใดที่เป็นไปด้วยชอบ ประกอบไปด้วยธรรมไซย ขอความปรารถนานั้นๆ จงพลันสำเร็จทุกประการ โดยทั่วกันทุกท่านทุกคนด้วยเทอญ สาธุ ต่อไปตั้งใจหยาดน้ำรับพรเด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง